그렇지. 나이스. 나이스. 이가 수평 자체가 진짜 좋아. 폴링 액션이 진짜 미쳤어. 연타! 야, 나이스. 야, 나이스. 아, 바로 더. 오른쪽이다. 아, 역시 팀별인가. 나이스. 에잉? 갖다 줘? 갖다 줄게. 잠깐만 지나갈게요. 응? 살짝 들었는데 쪽 빨았어 얘가. 눈부시다. 4개? 다섯 개 했네. 에이, 쭈! 왜 난 쭈? 쭈꾸미 같은데? 아, 왜 자꾸 쭈꾸미 타, 나는. 오, 사이즈. 나이스. 이거 사이즈 좋은데? 요 회전. 아이 회전으로 쏜단 말이야 이거. 선생님. 사이즈 좋다.
입질 시원했다. 좋아. 아이고. 아, 그냥 보내줘라. 야. 그렇지. 요. 아, 쭈꾸미 같다. 그래, 넌 쭈꾸미였어. 단차가 정확하다는 거지. 호정이 액션하고. 호정아, 그 색상 어때? 안 잡힐 것 같은데 잘 잡혀? 이 신수평 애기가 수평 자체가 진짜 좋아. 내가 테스트를 몇 번 해봤는데 폴링 액션이 진짜 미쳤어. 속도도 그렇고 좋더라고. 나이스. 근데 이 색깔은 내가 진짜 강력 추천하는 색상. 이거 품절이야, 품절. 이거 대표님도 못 구한대, 없어서. 그러니까 내가 이거 여러 가지 상황에 써봤거든. 근데 물 맑은 날, 뭐 어두운 날, 깊은 수심, 뭐 낮은 수심 할 거 없이 그냥 항상 평타 이상 나왔어. 이 근데 진짜 쭈꾸미도 잘 타. 다음 주에 또 친구들이랑 가잖아. 그때 쭈꾸미 때 한번 써봐. 이게 축광도 안 돼. 축광 해보면 눈만 나와. 근데 이 색깔을 보고. 그렇다는 건 여러 가지 상황 속에서 이게 맞다는 거야, 지금. 얘네가 보는 눈에서. 이야. 그 색상 없으면 이제 울겠는데. 있다. 그렇지. 떨어지는 액션 진짜 좋거든. 좀 액션을 좀 크게 줬을 때 떨어질 때 많이 먹더라고. 그렇지. 쪽 빨았어. 나이스. 살짝 들었는데 쭈꾸미네. 이란. 쭈꾸미도 잘 타. 다음 나의 추천 색상은 요것이야. 이거 발광하고 써. 이거 빨간색으로 변하거든. 아, 발광하고 쓰래. 축광하고 써. 이 다만 아쉬운 게 있다면 레이저 계열이 없으니까 남들 레이저나 이제 틴셀러 잡을 때 그 패턴은 공략할 수가 없는 게 좀 아쉬워.
오우 묵직하다. 배 밑에서 나와서. 그치. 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 요 색깔도 먹어. 입질. 아니 쭈꾸미 같다 이거. 살짝 무겁긴 한데. 쭉. 국물을 넣네 국물. 여기도 육수를 넣네. 육수 끓였네. 됐다. MS. 억지로 잡았네. 연타!